네, 반갑습니다. 몇 년 전에 김우현 감독이 책을 한 권 냈는데 그 책이 아주 제목이 아주 놀라운 제목이었습니다. 하늘의 언어라고 하는 그런 책을 낸 거예요. 사람들이 아마 그 책을 꽤 많이 사서 읽어 보았던 것 같은데 이거 이 책은 신학자가 쓴 책도 아니고 또 목회 경험이 있는 목회자가 쓴 것도 아니고 집사님인데 영화 감독을 몇 번 하신 것 같아요. 근데 중요한 것은 정말 그 방언이 하늘의 언어일까 하는 문제였습니다. 놀랍게도 이런 일에 대해서 신학자들은 그냥 무시하는 것인지 이런 일에 대해서 휘말리는 것이 유익이 없다고 생각해서인지 전혀 언급을 하지 않고 지나갑니다. 근데 그 책을 읽어본 옥성호 집사 작가라고 알고 있어요. 이 책을 반박하는 책을 냈는데 그 책의 제목은 방언이 정말 하늘의 언어인가 하는 책을 출판했어요. 그 책 내용은 저도 그 책을 한번 사와서 읽어봤는데 김우현 집사의 책을 반박하는 그런 내용이었습니다. 자, 그리고 나서 얼마 후에 제가 연도는 기억이 안 나는데 어떻든 옥성호 집사의 책이 나온 후 그리 오래지 않아서 다시 평택대학교의 신약학 교수 김동수 박사가 방언은 고귀한 하늘의 언어라는 책을 써서 그 세간의 주목을 끌었습니다. 역시 그 즈음인데 이창모 목사라는 젊은 목사님이 방언 그 불편한 진실 그런 책을 써서 그 방언을 그리고 좀 부정하는 그런 내용의 책을 냈습니다. 그래서 그 당시 제가 2014년에 그러면은 방언을 검증해보자 하는 책을 내기도 했는데 그러나 이런 문제를 가지고 신학적으로 혹은 아니면 목회학적으로 진정성 있는 어떤 그런 공식적인 그런 또 토론 같은 거는 이루어지지 않았습니다. 오늘은 그 김우현 감독이 하늘의 언어라고 했던 그 김우현 감독의 방언, 그분이 청년들 모아놓고 방언을 하면서 방언을 받게 하려고 안간힘을 쓰는 그런 영상이 유튜브에 올려져 있어요. 그래서 제가 그 영상을 조금 다 보려면 너무 길고 해서 조금은 잘랐습니다. 그리고 이어서 방언은 또 고귀한 하늘의 언어라고 하는 신학대학 교수의 방언도 역시 유튜브에 촬영해서 올려놨기 때문에 그것도 방언하는 소리가 녹화된 부분을 여러분에게 소개하려고 합니다. 자, 과연 한번 들어보시고 이게 정말 하늘의 언어인지 우리가 사모할 만한 것인지 정말 고귀한 하늘의 언어인지 우리가 하늘에 가면 또 저런 언어를 써야 하는 것인지 한번 이참에 한번 같이 봤으면 좋겠어요. 그냥 지금까지 우리는 방언하면은 사람의 영이 그 비밀을 하나님께 기도하는 것이다 이렇게 들어왔을 텐데요. 제가 여러 방언하는 사람들의 방언 중에 그걸 통역하는 그 케이스를 보면은 제가 대한민국 국민들의 대한민국 성도들의 방언을 다 검증할 수 있는 것은 아니지만은 어떤 검증했던 사례는
단 한 건도 기도가 아닙니다. 아니고 꼭 무슨 설교 혹은 예언처럼 이렇게 하나님을 향한 게 아니고 사람을 향해서 뭐라고 떠드는 그런 내용으로 통역해 나와요. 그러니까 이 사실 이게 성도들로서는 매우 혼란스러운 일이고 또 분별 없는 목회자들은 이걸 다 수용을 하는 입장인데 아무도 의심을 하거나 검증을 안 해요. 의심을 안 하니까 검증도 안 하겠죠. 의심을 한다면은 검증도 해보려고 할 텐데 의심도 안 하고 검증도 안 하고 무조건 방언은 하늘의 언어다. 또 영이 기도하는 것이다. 고귀한 하늘의 언어다. 이렇게 이제 그 이론들이 뭐 그 일치가 안 되고 아주 혼란스러운 거예요, 사실은. 그래서 일단 그 영상을 좀 보고 조금 시간이 나면은 제가 몇 말씀 덧붙여 말씀을 드리도록 하겠습니다. 성령님 역사하여 주시옵소서. 우리 성전이 대청시게 해주시고 성전이 대청시될 때 여러분의 예언이 시작될 것입니다. 여러분의 성전이 청소되지 않으면 하나님의 음성을 들을 수가 없습니다. 할렐루야. 성전을 청소하여 주옵소서. 라바바바바리 베라바디 사바르베 키리디아라바카바르 사바르베리아 샤바르베리 카르리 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 라바카바리 샤바르베리 카바르베리 방언하는 소리 어느 형식이 있는지 잘 들어보세요. 카라카라카라카 뭐 디디디디디디 하는 그 내용은 아무리 봐도 그리 품위가 있는 것 같지도 않고 하늘의 언어 같지도 않아요. 어디 가서 저런 소리를 하늘의 언어라고 그렇게 배우셨을까? 누가 저분에게 저런 소리를 하늘의 언어라고 그렇게 기도를 했을까? 간절히 하십시오. 간절하게 내 인생을 변화시켜달라고 성령님 역사하여 주시옵소서. 니캬마나바리오르바 샤바라바리오르바 카나바리오르바 카나바리오르바 와라바라바라바리 샤바카디디아라바카 오리아바라 사다디디카다바바바사바라바체베 주여 더 깊은 방언을 구하십시오. 방언의 변화를 구하십시오. 나를 변화시켜달라고 더 깊은 방언을 주시옵소서. 능력의 방언을 주시옵소서. 예언의 방언을 주시옵소서. 예언의 방언을 주시옵소서. 지금 예언의 방언을 달라고 기도하는 방언이 아니고 예언의 방언을 달라고 뭘 예언하겠다는 걸까요? 제가 보기로는 저분 뭐 아무에게도 어떤 방언이
지금도 여기서 방언이 내려오는 것 같지 않아가지고 소리 지르고 막 해보세요. 많이 힘들어하는 것 같아요. 할렐루야. 본인도. 선포하십시오. 라다다다다다다다. 카카카카카카카카카. 카카카카카. 대적방언입니다. 대적방언. 카카카. 하하. 비웃어버려. 원수방이를 비웃어요. 하하하하하하. 아하하하하. 아하하하. 카카카. 라카. 마귀를 비웃어버리시죠. 주의 보혈의 능력으로 우리를 덮어주옵소서. 주의 보혈의 능력으로 우리를 보혈의 능력을 덮어주시옵소서. 주의 이름에 쓰바라는 간절히 여러분 간절히 한번 청년들은 김우연 집사가 하는 방언을 자기들도 받아보겠다고 되게 사모하는 마음으로 나름대로 애를 쓰는 것 같아요. 근데 뭐 아무에게도 방언이 임한 것 같지도 않고 또 김우현 감독은 매우 지금 힘들어하고 있는 것 같아요. 성령님, 우리의 방언이 능력의 방언이 되게 하여 주옵소서. 성령님, 우리의 방언이 이 시대를 변화시키는 방언이 되고 하나님의 기쁘신 뜻으로 오 성령님, 우리 삶의 새로운 돌파와 새로운 역사와 새로운 무너뜨림과 오 아버지 하나님, 우리 삶의 놀라운 혁명이 우리의 기도를 통해 나타나게 하여 주옵소서. 여러분, 오 리카마라바사바 카라리네 카바바바. 오 주여 주리 카마라바스키테 야라바카. 오 할렐루야. 오 주여 리카바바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 ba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 
주여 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 주여. 우리 각자에게 가장 필요한 능력을 부어주시옵소서. 내 안에 계신 성령님 역사하시옵소서. 할렐루야 할렐루야 할렐루야. 이디디디와 바바마디디아 라카리아라라 이야 왈라사카리아 이캬마바바바바바바. 주여 주여 살아계신 주님 역사하여 주시옵소서. 살아계신 우리와 함께 하시는 주님 우리를 변화시켜 주시옵소서. 티키티키티키 새로운 체험들 기름 부음들 환상을 열어주시옵소서. 환상을 열어주시옵소서. 오리캬바라바샤바라바이바라바카디디야 환상을 열어주시고 오 주여 우리 영혼이 청소되어서 주님의 음성을 듣게 하여 주옵소서. 예언이 열리게 하여 주시옵소서. 리키디아다다다다다다다 오 디디아바바바마사카 디디아바바바바 오 리키아다라바바샤 오 주여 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 말씀의 능력을 주시옵소서. 리키아다다다다 중보 기도의 영을 부어주시옵소서. 주여 특별히 성령님과 더불어 기도하게 하여 주시옵소서. 이거는 아마 자기가 지금 영혼을 하는 변화시키는 방언, 자기 입에서 나오는 영혼을 소리가 치유하는 방언. 주여 주시옵소서. 지구상의 어떤 민족이 쓰는 방언, 지방 언어 형식을 갖춘 언어 이런 건 아니라고 아마 인식을 하긴 하는 것 같아요. 그러니까 이걸 하늘의 언어라고 그렇게 말했겠죠. 자, 이런 방언을 정말 받아야 할까요? 예언의 방언을 받아야 할까? 자, 그 다음 이제, 이 사람이 이제 하늘의 언어라고 했는데, 이제 옥성호 집사는 그게 과연 하늘의 언어인가? 이렇게 의문을 제기하는 책을 썼고, 그 뒤에 이제 김동수, 박사란 신약신학 교수가,
방언은 고귀한 하늘의 언어라고 하는 책을 쓰고 또 방언 집회를 하는 영상이 그 유튜브에 올려져 있어서 제가 그 일부분을 소개합니다. 다 같이 방언으로 기도하겠습니다. 참 어렵지요. 이게 과연 그 고귀한 하늘의 언어일까? 아니 어떻게 고귀한 하늘의 언어가 아다다다다다 디디디디디디 뭐 그 외에 아무것도 없는 것 같은데 보니까요. 여기도 보니까 글쎄 뭐 신학생들인지 아니면 일반 청년들이 모였는지 이 앞자리까지 꽉 차 있는 걸 볼 때 상당히 많은 청년들이 모여 있고 이런 영상 장비나 조명이나 무대나 이런 걸 볼 때 꽤 뭐 규모 있게 집회를 준비한 것 같은데 문제는 이런 소리가 과연 하늘의 언어이며 또 그거다가 고귀한 하늘의 언어라고 할 수 있느냐는 거예요. 청년들이 가서 이런 걸 받아보겠다고 지금 앉아 있는 것도 문제고 신학대학 교수님이라는 분이 이런 걸 어떻게 해가지고 어떻게 신학을 했기에 이런 걸 고귀한 하늘의 언어라고 인식을 하셨을까? 그 하늘에, 이게 고귀한 하늘의 언어 같으면 하늘에서 다 그렇게 할까요? 아다다다다다, 디디디디디디. 우리가 정말 천국 가면 저런 소리 할까요? 하늘에서. 또 지금도 하늘에서 천사들이나 하나님이나 누군가가 저런 언어를 사용할까요? 또 이런 언어를 받아가지고 뭘 하자는 걸까요? 이게 통역이 될까요? 아다다다다다 디디디디디 이거 통역이 될까요? 예, 제가 봐도 이것이 땅의 언어가 아닌 건 확실해요. 이 지구상의 언어가 아마 그 아프리카의 좀 후진국 사람들도 아무리 언어가 발달 안 돼도 이렇게 하는 언어는 없습니다. 어디 세상에 이런 언어, 그러니까 이런 세상에는 이런 언어가 없기 때문에 이걸 갖다가 하늘의 언어라고 하는 것 같은데 나는 아무리 생각해도 어떻게 신학대학 교수님 입에서 이런 소리를 하늘의 고귀한 하늘의 언어라고 그리고 책까지 내고 이 공개 집회를 해서 유튜브에 올려놓을 수 있는지 참 저로서는 글쎄요. 굉장히 곤란합니다. 제가 이해하기가. 또 우리 자녀들, 우리 교회 청년들을 이런 신학교, 이런 교수가 강의하는 신학교에 보내면 괜찮나요? 또 이런 곳에 가서 신학을 하고 와서 목사들이 이런 소리를 갖다가 내면서 고귀한 하늘의 언어라고 하면 우리가 따라가야 하나요? 왜 이런 그 신학도
다른 신학교 교수들도 이걸 동의하는 거예요, 안 하는 거예요? 왜 다른 분들 그냥 가만 보고만 있는 거예요? 아닌 거는 아니라고 해야 될 거 아닙니까? 예수님께서 옳은 거는 옳다고 아닌 거는 아니라 해라. 그래 하지 않는 것은 죄라는 거예요. 아닌 걸 아니라고 말하지 않는 것도 죄야. 그래서 제가 이 검증을 하자고 하니까 나 검증을 할 필요를 안 느끼는지, 검증하는 걸 너무 어렵게 생각하는지, 아무도 또 검증하자는데 별로 또 동의를 안 한 것 같아요. 저는 이 교회 성도들의 신령상 영적인 문제가 매우 중요하기 때문에 검증 아니라 그 이상도 할 수 있으면 해야 된다고 봐요. 영적인 문제인데 어떤 성경을 번역하다가 애매한 용어나 어떤 개념이 있어가지고 그 뭐 잘못 해석하거나 잘못 가르치는 그것도 문제죠. 그것도 문제지만은 이거는 이렇게 하는 그 소리만 입에서 내고 마는 정도가 아니고 제가 검증한 데는 이런 식으로 하는데도 악한 영도 들어와요. 실제로. 들어와서 만약에 어떤 사람 입에서 방언이 터지기 시작하면은 그때부터는 자기 의지로 자기 입술과 혀를 마음대로 못하고 그냥 그 입술과 혀를 어떤 영에게 내맡기는데 자기는 성령이라고 믿고 내맡기는데 그 성령이 아닌 경우가 확실히 많이 발견된다는 겁니다. 저 검증을 통해서 보면은 단지 그저 남이 하도 그리 하니까 자기도 그저 한번 따라 소리를 내봤는데 집에 와서 보니까 자기 안에도 악령이 들어와 있었다. 그런 간증도 있어요. 제가 쓴 책에 그 간증 스토리를 그대로 본인이 보내온 대로 올려놓은 것도 있습니다. 그래서 절대 이런 문제도 가볍게 봐서는 안 되고 교회 차원이나 교단 차원에서 신학적으로 어떻게든지 철저한 검증이 저는 필요하다고 생각을 합니다. 오늘도 영상 2개 보니까 시간이 그냥 다 흘러갔습니다. 여기서 인사드립니다. 다음 시간에 또 만나기를 바랍니다. 감사합니다.